บายดียามแลงเนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ เมื่อคืนนี่ทำสูตรผิดเด้อพี่น้องเด้อ สำหรับหวยลาวพัฒนาเนาะ บ่าวนึกว่ามันออกอีหยัง 418 เนาะ ที่แท้ๆ มันออก 918 เนาะพี่น้องเนาะ ก็เลยคิดสูตรผิดพี่น้องเมื่อคืนนี่เนาะ อ่ะ ก็มาแก้ไขกันเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ไอ้คลิปที่ลงไปเมื่อคืนนี่สูตรผิดเด้อพี่น้องเด้อ ทำสูตรผิดเนาะ เมื่อคืนนี่บ่าวทำผิดสูตรเด้อพี่น้องเด้อ นั่นน่ะ อันนี้เป็นคลิปแท้เนาะพี่น้องเนาะ นี่ เมื่อคืนนี่ลงคลิปผิดเนาะ เพราะนึกว่ามันออกไปหยัง 418 เนาะพี่น้องเนาะ ที่แท้ๆ มันออก 918 บ่าวก็เลยต้องมาทำคลิปใหม่เนาะพี่น้องเนาะ ลาวพัฒนา นี่เนาะ อันนี้ก็คลิปใหม่เด้อพี่น้องเด้อ คลิปเมื่อคืนนี่มันลงผิดพี่น้อง คิดผิดสูตรเนาะ ย่านมันบ่มานั่นแหละพี่น้อง ผิดสูตร ถ้าบ่มักก็จั่งตามเด้อพี่น้องเด้อ สูตรนั้นเนาะ ก็เด่นสามตัวคือเก่าเนาะ เพราะว่าเมื่อคืนนี่บ่าวนึกว่ามันออกอีหยัง เนาะ เมื่อคืนนี่บ่าวนึกว่ามันออกตัวนี้นะพี่น้องนี่ เนาะ ที่แท้ๆ มันออกอันนี้ นี่ก็เลยสลับกันเนาะพี่น้องเนาะ นี่ ก็เลยคิดผิดเนาะ อ่ะ เพราะฉะนั้นก็ตามกันต่อเนาะ สำหรับเด่นมื้ออื่นเด้อพี่น้องเด้อ ตัวแรกเนาะ 890 เด่น 890 เนาะ แต่ว่าตัวเด่นให้เด่นมาที่ 9 กับ 0 เนาะ 8 คือตัวรองเด้อพี่น้องเด้อ สำหรับหวยลาวพัฒนาเนาะ อ่ะ สูตรสามตัวเนาะพี่น้องเนาะ 493 693 อันนี้คือสูตรสามตัวแล้วครับเด้อ ก็มาจับคู่นำกันเลยเนาะ จับเก้าก่อนพี่น้อง เพราะเก้าเด่น หนึ่ง สอง สาม 01 02 03 8 นี่คือตัวรองเนาะพี่น้องเนาะ ไผมักก็จั่งเอาเนาะ 8 นี่ ถ้าบ่มักก็บ่ต้องเอาเด้อพี่น้องเด้อ บ่าวก็ให้เพื่อเป็นแนวทางเนาะ สำหรับ 8 82 84 86 นะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวพัฒนาเนาะ งวดวันที่ 24 เนาะพี่น้องเนาะ นี่ เด่น 9 กับ 0 เนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิบ้านนาเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ